হন অবস্থা অইতো দে যদি রসুল দুনিয়াত থাইকতো, এই মুনাফেক, গদ্দার, বেয়াদব, গোস্তাখ, এগুনরে ধরি ধরি ফারুক আজম উগ্গা উগ্গা জোঁরাই দিতো বেক্কুনরে। বড় গরি বলুন না, সুবহানাল্লাহ। নবীরে সাংবাদিক হদ্দে, রাখাল হদ্দে, কাউবয় হদ্দে, মুরুক্ক হদ্দে, লেহাফরা ন জাইনতো হদ্দে, সিক্স প্যাক হদ্দে, নবীর স্ত্রীকে ইনটেক ছিলেন না, ভার্জিন ছিলেন না, তালাক খাইয়া, এই সমস্ত ফারুক আজমে ফুছন ন লইতো, জোঁরাই দিম না, উঁয়ারে উঁয়ারে জোঁরাই দিতো দে। বড় গরি বলুন, সুবহানাল্লাহ। জোঁরাই দি তইলে, দি নে ন দে? মুনাফেক আর ইহুদি ঝগড়া লেগেছে। একজন মুনাফেক মুসলমানের মুখোশ পরা, আর একজন ইহুদি ঝগড়া লেগেছে। ইহুদি বলে যে, চল, আঁই তোর লয় এক্কান হইজ্জা গরি ন, তোমাদের নবী আল আমিন। বড় গরি হঅ, সুবহানাল্লাহ। ইহুদি হদ্দে। তার কাছে যাই, উনি যে বিচার করে দে, আমি সেটা গর্দন ঝুঁকিয়ে মেনে নেব, চল। মুসলমানে হদ্দে, না, ইবার হাছে ন, ইবার হাছে ন। হত্তর যারগই দে হন মুসলমান? ওনার কাছে না, তোমাদের একজন মুরব্বী আছে ইহুদিদের, নাম স্মরণ থেকে ছুটে গেছে, তার কাছে যাব, ও খুব মজবুত বিচার করে। ইতে দে ইহুদিরে হতা এগিন হঅর, মুসলমাইন্যে। ইতারে মুসলমান হইবার রাস্তা আছে না? যে নবীরে গোটা কায়নাতর মুনসেফ বানাইয়েরে আল্লায় ফাঠাইয়ে, এ নবীর বিচার ন মানিয়েরে বিচারর লাই যাদ্দে হড়ে? ইহুদির হাছে। মুনাফেকে হদ্দে, তুই হইল্যা মুসলমান, আঁত্তু বুঝুন ন আইয়ের। তোরা নবীর বিচার ন মানিয়েরে আঁর ইহুদির হাছে যাইতে, আঁর ইহুদি তে সুদখোর, রিশওয়াতখোর, তোত্তে ভালা লাভ দে ইতার বিচার, আঁই ইহুদি অনর পরেও আঁই ইতার বিচার মাইনতাম ন। হারন ইতে রিশওয়াত হায়, সুদ হায় ইতে। কি হায়? মহাজন এগুন এত্ত আছিল। সুদের মহাজন এত্ত আছিল হঅ না। ইয়া আঁরার হিংসা, বিদ্বেষ, ক্রোধ, আক্রোশ, এই তাকাব্বুর, ফখর, এগিন বারের দে কিল্লাই মাইনষত্তে? এই সুদে হঅ না, হারাম হানায় হঅ না। কিয়ে? হারাম হানা হাইলে মানুষ ইবার কইলজা নষ্ট অইবো বললে। কলব পরিবর্তন অইবো, চেঞ্জ অইবো। এতাল্লাই কোরআন শরীফত আল্লায় বারবার হইয়ে দে, "كلوا من الطيبات، كلوا من الطيبات", পাক খানা খাও, পবিত্র খানা খাও। হে ঈমানদারেরা, তোমাদেরকে যে নির্দেশ দিচ্ছি পবিত্র খানা খাওয়ার জন্য, এই নির্দেশ আমি নবী রসুলকে দিয়েছি রে। নবী রসুল যারা, এদেরকে যে খানা খাওয়ার নির্দেশ দিয়েছি, সেই নির্দেশ তোমাদেরকে দিচ্ছি। কারণ খানার মধ্যে গরমিল হলে বডি নষ্ট হয়ে যাবে, কলব নষ্ট হয়ে যাবে, অন্তর নষ্ট হয়ে যাবে, দেমাগ নষ্ট হয়ে যাবে। আজিয়া হিংসা, বিদ্বেষ, ক্রোধ, আক্রোশ, তাকাব্বুর, ফখর, অহংকার, গৌরব, যত নোংরামি, ফোঁচা জিনিস আছে, এগিন হানার বেশ সমনর কারণে শুধু। ঠিক নে? ঠিক তো বেক্কুনে হঅর, বুঝিয়েরে আর হাইবার হনো রাস্তা আছে না? যাই হোক, খেয়াল রাখুন। যখন ওই ইহুদির কাছে নিরুপায় হয়ে, হ্যাঁ, বলতেছে ইহুদির কাছে যাওয়ার জন্য মুসলমান। মুনাফেক বলে যে, "না, আমি ইহুদির কাছে যাব না।" এই মুনাফেক নিরুপায় হয়ে নবীর কাছে বিচারের জন্য গেল, নবী বিচার করে দিলেন। বিচারের রায় সিস্টেম মতে ইহুদির পক্ষে চলে গেল। বিচারের রায় হার পক্ষে? ইহুদির পক্ষে চলে যায়। ওখান থেকে বেরিয়ে আসতেছেন, বাইরে এসে বলে, ওই মুসলমান বলে, "বিচারটা আমার মনোপুত হয় নাই। এই ইহুদি, চলো আরেকটা মানুষের কাছে যাই, এ বড় মুনসেফ, ইনসাফকারী, আদেল, ন্যায়পরায়ণ। এ মানুষ হলো ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু।" ইহুদিয়ে হদ্দে, জানা ফুরন বাড়ি না শোনা তোর আকল বেড়াই। সুপ্রিম কোর্টত্তুন আইয়েরে তুই হইলে জজ কোর্টত যদ্দে। নিম্ন আদালতত হইলে তো তোর সুপ্রিম কোর্টে রায় দিয়ে দে, নবীয়ে বিচার গরি দিয়ে দে। হদে না, আঁত্তে বিচার ইয়ান মনোপুত ন অয়। ফারুক হদে আচ্ছা চল, তো যাইব। ফারুক আজম যাইর যেত্তে হইয়ে, ইহুদিয়ে হদে, হুজুর, মোকদ্দমা ইয়ান খারেজ গিয়ে। ইয়ান রসুলে বিচার গরি দিয়ে, ইতে ন মানের দে বিচার। ইতে রসুলর বিচার ন মানিয়েরে আঁর পক্ষে রায় আইস্যে দে, অনর হাছে আইস্যে দে বিচারল্লা। হদে, এইল্যা মানুষ তো অধ্যায় বউত দিন লতিক, ফারুক আজম। ঘরত যাই, তরবারিগান আনি, এক্কই কোবে দু টুরো গরি দি, বড় গরি হ, সুবহানাল্লাহ। পছন্দ ন অইলে তো অনেক। চতুর্দিকে ছড়িয়ে পড়ল, ওমর মুসলমানকে মেরে ফেলেছে, ওমর মুসলমানকে মেরে ফেলেছে, ওমর মুসলমানকে কতল করেছে, ওমর মুসলমানকে খুন করেছে। গোটা মদিনা শরীফের চতুর্দিকে ছড়িয়ে ছিড়িয়ে পড়ল সংবাদ। আমার নবীর কান মোবারকে যখন আওয়াজ যায়, নবী বলেন, অসম্ভব, আমার ওমর মুসলমান মারতে পারে না। যদি ওমর কাউকে মারে, এ মুসলমান হতে পারে না। সাথে সাথে কোরআন শরীফের আয়াত নাজিল হয়ে গেল, فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم إلى آخر الآيات। এখানে অপরাধ করেছে একজনে, ফারুক আজম মেরে ফেলেছে একজনকে, নবীর বিচার এর বিরোধিতা করেছে মাত্র একজন, কিন্তু আল্লাহ সিগা বলেছেন বহুবচন। আরো আল্লাহ শপথ করে, কার শপথ? আল্লাহ নিজের শপথ নিজে করেন নাই। আল্লাহ বলতেছেন, ও আমার মাহবুব, আমি আল্লাহ, আপনার প্রভু, আমি খোদার কসম করতেছি, আপনার প্রভুর কসম। আঁই খোদায়, আঁই আল্লাহ, আঁই নিজে নিজে শপথ গরির এইল্যা ন হত্তো। আল্লাহত্তে ভালা লাদ্দে নবীর প্রভু হইবাল্লাই। আল্লাহত্তে ভালা লাদ্দে মুহাম্মদের প্রভু অইলি আল্লাহর কইলজা ইয়ান ঠান্ডা অই যায়। মুহাম্মদ ইবা এন উগ্গুয়া মানুষ, যিবারে লইয়েরে খোদায় পর্যন্ত বহর গরে। বড় গরি হঅ না, সুবহান। ঠিক না? মুহাম্মদ ইবা, আচ্ছা তো লম্বা অই যার। কি হইলাম? আয়াত নাজিল অইল, فلا وربك لا يؤمنون। সিগা বহুবচন। মুজারা। তার মানি ইতার আকিদা লইয়েরে যেদুয়ো দাড়ি টুপিওয়ালা থাইবো। এ মুনাফেকর আকিদা, বিশ্বাস, আখলাক লই কিয়ামত পর্যন্ত যেদুয়ো দাড়িওয়ালা, টুপিওয়ালা, মসজিদওয়ালা, মাদ্রাসাওয়ালা, কোরআনওয়ালা থাইবো, উগ্গুয়া ইমানদার ন, বেক্কুন মুনাফেক। لا يؤمنون। আঁরারে হদু অই সুন্নি অলরে গাইল দে, সুন্নি অলে হয় দে কাফের হয়। খোদায় কাফের হই দিয়ে তোরে, আঁই ইমানদার হইতে ফাইজ্জুম নাকি? খোদায় কাফের হই দিয়ে, রসুলুল্লাহ বেয়াদবি গইল্লে ইতে কাফের, ইতে বেঈমান। ইতারে দুনিয়ার মানুষ বেক্কুন একত্রিত অইতে ইমানদার হইবার কোনো রাস্তা আছে না? এ বেঈমান উদ্দি ইমানদার চিনিবার সময় হন, বুঝিবার সময় হন। ঠিক না? আল্লাহ সবাইকে বুঝার তৌফিক দান করুক।